తల్లి మమ్మల్ని మన్నించు తల్లి మా నిస్సహాయతకు క్షమించు నలుగురిని కాపాడేందుకు నిద్రాహారాలు మరిచి సేవలందిస్తున్న నిన్ను అదే నలుగురు కలిసి క్రూరంగా చంపేస్తుంటే చూస్తూ ఊరికే ఉన్నాం తల్లి మమ్మల్ని మన్నించు మా చేత కానితనాన్ని క్షమించు ముప్పై ఆరు గంటలు ఇంటి మొహం చూడకుండా పేషెంట్లను కాపాడుతున్న నిన్ను అర్ధరాత్రి దాటాక అసురులు చిత్రహింసలు పెడుతుంటే ఆర్తనాదాల వెనుక నిద్రపోయాం తల్లి మమ్మల్ని మన్నించు మా మొద్దు నిద్రను నువ్వే వదిలించు పగిలిన కళ్ళద్దాలు గుచ్చుకుని నీ కళ్ళలోంచి కారిన రక్తం వైతరంలా భయపెడుతోంది పట్టపటమని విరిగని ఎముకల శబ్దం మాకు గుండె పగిలేలా చేస్తుంది తల్లి మమ్మల్ని మన్నించు మా పిరిగితనాన్ని గమనించు గజానికి ఒక గాంధారీ పుత్రుడు వలపన్ని చెరపడుతుంటే కాపాడేందుకు రాడే అర్జునుడు ద్రౌపది మానరక్షణకు చీరలిచ్చి కాపాడిన కృష్ణుడు ఎందుకోనో తనను వదిలేశాడు తల్లి మమ్మల్ని మన్నించు నీ రక్షణకు నువ్వే నడుం కట్టు భగత్ సింగ్ పక్కింట్లో మాత్రమే పుట్టాలని కోరుకునే కరుడు కట్టిన స్వార్థ నువ్వే మా ఇంట్లో పుట్టిన ఆడబిడ్డ కానందుకు సిగ్గు లేకుండా సంతోషిస్తున్నావు తల్లి మమ్మల్ని మన్నించు మా స్వార్థాన్ని దయతో క్షమించు సరిహద్దులో సైనికుడు ఆదమర్చి నిద్రిస్తే దేశ రక్షణకే అది పెను ప్రమాదం విరక్తి చెందిన వైద్యుడు తెల్ల కోటు స్కెత్తస్కోపు విసిరేస్తే లోకానికే ప్రళయమని తెలియనోలం తల్లి మమ్మల్ని మన్నించు మా నిరాసక్తతను నువ్వే వదిలించు పూల పరిమళాలను ప్రపంచానికి అందివ్వాలని ప్రయత్నిస్తుంటే నువ్వు వేర్లతో సహా నరికేసి చెట్లను కూల్చే రాక్షసులను జాగ్రత్తగా మేము కాపాడుతున్నాం తల్లి మమ్మల్ని మన్నించు మా నిర్లక్ష్యానికి మొహంపై ఆలోచన చేసేటువంటి మమ్మల్ని మన్నించు కలకత్తా క్రూరత్వానికి కన్నీలతో కన్నుమూసిన తల్లికి అసలుని వాళ్ళతో నా భావాలను మీరు అంగీకరిస్తే గ్రూపుల్లో షేర్ చేస్తారని ఆశిస్తూ ఉన్నాం మీ మిత్రుల్లో జరిగిన దారుణంపై అవగాహన కాస్త పెంచి మహిళల పట్ల సోదరభావంతో మెలిగి మహిళలను గౌరవించుకుందాం జై హింద్